బ్రో, మీరెప్పుడైనా ఆలోచించారా మనకు ఎక్కిళ్ళెందుకొస్తాయి? చిన్నప్పటి నుంచి మనకొకటి చెప్తూ ఉంటారు, ఎవరో మనని గుర్తు చేసుకుంటే ఎక్కిళ్ళొస్తాయని. కానీ అసలు కారణం ఏమిటో ఇప్పుడు చెప్తాను. మన లంగ్స్ కింద మరియు కడుపు పైన ఒక మజిల్ ఉంటుంది. దాన్ని డయాఫ్రామ్ అంటారు. ఇది లంగ్స్ కి గాలి నింపుకోవడానికి, స్పేస్ ఇవ్వడానికి హెల్ప్ చేస్తుంది. కానీ ఏమవుతుందంటే మనం చాలా త్వరగా తింటే లేదా చాలా ఎక్కువగా తిని కడుపులో స్పేస్ లేకుండా నింపేస్తే కడుపు ఉబ్బిపోతుంది. అలా కడుపు ఉబ్బిపోవడం వల్ల డయాఫ్రామ్ మీద ప్రెజర్ పడుతుంది. ఆ ప్రెజర్ వల్ల డయాఫ్రామ్ సడన్ గా కాంట్రాక్ట్ అవుతుంది. అందుకే మనకు ఎక్కిళ్ళొస్తాయి.